আমি এই মুহূর্তে যে এলাকাটিতে এসেছি, যেমনটা আপনারা দেখতেছেন, এই এলাকায় প্রচণ্ড ঠান্ডা পড়েছে। আর এই মুহূর্তে আমি এই এলাকার একজন স্থানীয় ভাইয়ের সাথে কথা বলবো। ওনার বর্তমান ঠান্ডার পরিস্থিতি জানতে চাইবো। জি, আসসালামু আলাইকুম, আপনি কেমন আছেন? ওয়ালাইকুম আসসালাম। আমি আর বালা আছি নি রে ভাই। অউ তো আমারে কইরা যে দেখরায় না, আমার ঠান্ডায় কইলজা উলজা খাইয়া ফালাই দের। আর ঠান্ডার যন্ত্রণায় আমি ঘরো যাইতাম পারিয়ার না বেটির কান্দাত এক সপ্তাহ থাকি। প্রিয় দর্শক, আপনারা যেমনটা দেখতেছেন, ওনার কথাটা আপনারা শুনতেছেন যে উনি বেশ কিছুদিন হয়ে গেছে এই প্রচণ্ড ঠান্ডার কারণে উনি ওনার ঘরে যাইতে পারেন না। আচ্ছা, আপনার আর কি কি সমস্যা হচ্ছে, যদি আমাদের ভিউয়ার্সকে একটু আপনি জানাতেন। ঠান্ডায়, ঠান্ডায় পাও ধরিলছে, আতো ধরিলছে, নাকে মুখে গলায় উলা ধরিলছে, ওলা ঠান্ডা ধরছে রে বাবা।